ยามเจ๊าของวันออกปสากุบปี๋ของจาวล้านนา เสียงระฆังดังขึ้น เหมือนกับเป๋นนาฬิกาปลุกหื้อจาวบ้านตื่นขึ้นมาเตรียมดาครัว ทำบุญตานขันข้าวกั๋นในยามเจ๊า วันออกปสาหรือวันมหาปวารณา เป๋นวันตี้ตุ๊เจ้าออกจากก๋านจ๋ำพรรษา จาวบ้านก็ป้อมใจ๋กั๋นทำบุญ จัดครัวเปื้อไปตานขันข้าวกั๋น เปื้อตานไปหื้อญาติปี้น้องตี้ล่วงลับไปแล้ว ตึงคนเฒ่าคนแก่ ตึงละอ่อนก็จ้วยกั๋นห่อข้าวต้มขนม แต่ละบ้านก็จ้วยกั๋นเยียะของกิ๋นของตานกั๋นอย่างมีความสุข บ่ว่าจะเป๋นห่อนึ่งจิ๊น แก๋งฮังเล หรือว่าเป๋นขนมจ๊อก ใผตี้ไปเถิงวัดแล้วก็จะไปฮ่วมกั๋นตักบาตร ใส่ขันดอก ข้าวตอกดอกไม้ ฮ่วมกั๋นตานขันข้าวขันตาน ไปหื้อผู้ล่วงลับญาติปี้น้องของเฮา หื้อเปิ้นได้กิ๋นของตี้เฮาได้ตานไปหื้อเปิ้น พอเฮาตานขันข้าวแล้ว ทุกคนก็เข้าไปนั่งฟังเทศน์ฟังธรรมตี้ตุ๊เจ้าเปิ้นได้เทศน์ได้ตำหื้อเฮาฟัง วันออกปสา บ่ใจ้จะจบสิ้นแค่วันนี้เพียงวันเดียว บุญตี้เฮาได้ฮ่วมกั๋นเยียะกั๋นในวันนี้ บ่ใจ้ตี้จะส่งไปหื้อแต่ผู้ตี้ล่วงลับไปแล้วเต้าอั้น แต่มันเป๋นก๋านฝึกหื้อตั๋วเฮาฮู้จักปล่อยวาง มีสติ ฮู้จักหื้ออภัยในก๋านดำเนินชีวิตของเฮาต่อไป